여러분 안녕하세요, 집도예요. 저번 시간에는 이렇게 닿으면 소리를 내면서 터지는 힐팩을 만들어 봤는데요. 오늘은 이렇게 모닥불을 만들어 볼게요. 모닥불을 만들면서 블루프린트 내에 컴포넌트 패널에 대해서 한번 알아보겠습니다. 바로 시작해 볼게요. 여러분, 지금 집도 유튜브 채널에서 튜토리얼로 언리얼 엔진을 공부하는 것도 좋지만 처음부터 끝까지 게임을 한번 저와 같이 만들어 보는 건 어떨까요? 지금 화면에 보이는 스피드런 게임을 블루프린트만을 이용해서 같이 만들어 볼 수 있습니다. 어떻게요? 아래 링크에 페이트리온으로 오시면 됩니다. F11을 눌러서 전체 화면을 끄겠습니다. 그리고 ESC 누르고 컨트롤 패널을 누르고 먼저 적당한 폴더를 찾아가지고 블루프린트를 먼저 만들겠습니다. 집도 유튜브 폴더로 갈게요. 저는 먼저 마우스 오른쪽 누르고 블루프린트 클래스 액터 누르겠습니다. 액터는 이제 페어렌트, 우리가 만들 블루프린트 클래스의 페어렌트 클래스죠. 자, 이름을 짓겠습니다. BP 캠프 파이어 02. 자, 그리고 이 컴포넌트 패널, 컴포넌트는 이제 부품이란 뜻이죠. 여기다가 뭔가를 추가해가지고 캠프파이어 비슷하게 만들어 보겠습니다. 지금 이번 시간에 할 거를 위해서는 스타터 팩이 필요한데요. 프로젝트를 만들 때 스타터 팩을 가져올 수도 있고, 없으신 분들은 여기 add 눌러가지고 add feature or content pack 누르시고, 보시면은 없네요. 자, 여기 있네요. 컨텐트 누르시고 스타터 팩 누르시고 add to project 누르겠습니다. 저는 이미 있으니까 안 누를게요. 자, 그리고 이번에 이런 통나무 이런 거를 구해와야 되는데, 여기서 애드 패널에서 여기 지금 원기둥 모양이 있어요. 여기 실린더라고. 쟤로 만들어도 되는데 조금 더 리얼리스틱하게 만들기 위해서 우리는 퀵셀 브릿지를 이용할게요. 화면 위에 여기 클릭합니다. 그리고 퀵셀 브릿지 선택합니다. 자, 그럼 이렇게 나오는데요. 저는 위에다가 우드라고 쳤어요. 우드라고 치면은 여러 가지가 나오죠. 제가 다운로드 받은 거는 이거 올드 우든 로그, 그러니까 오래된 나무 통나무 이거랑, 그리고 나무 조각 파인 우드 데브리스, 이거 소나무 파편이거든요. 이거를 다운받은 다음에 다운로드 누르시고, 저는 이미 다운이 받아졌습니다. 그리고 내보내기, 미디엄 퀄리티로 내보내기. 자, 클릭합니다. 자, 그리고 다시 와서 BP 캠파이어 02로 올게요. 여기 컨트롤 스페이스 누르시고 컨텐트 들어가 보시면 메가스캔스 폴더가 생겼어요. 3D 에셋이 있네요. 들어가서 올드 우든 로그 들어가겠습니다. 그리고 여기 하늘색, 좀 형광 하늘색, 이게 스태틱 메쉬라는 뜻인데 얘를 더블 클릭 하지 말고 그대로 드래그 드랍 합니다. 화면에다가. 자, 그러면은 한번 찍어볼까요? 로케이션이 오프셋으로 되어 있네요. 이게 만약에 이렇게 좀 가운데서 벗어나지 않고 바로 가운데로 정렬된 걸 알 수가 있어요. 자, 우리 화면에서는 네모로 했는데 한번 삼각형으로 해볼까요? 우리. 자, 45도로 돌아가지가 않네요. 그렇기 때문에 이 스냅을 끄겠습니다. 자, 저는 지금 이 키를 눌러가지고 돌리고 있고요. 자, 이렇게. 자, 그리고 얘를 찍은 상태에서 컨트롤 딜 눌러서 복사하겠습니다. 얘는 또 한 45도 정도 돌려볼게요. 아니다, 한 2개로 할까요? 뭐 나쁘지 않네요. 아니다, 3개로 해. 자, 하나 더. 자, 그럴싸하죠? 이제 여기다가 가운데다가 불을 만들 건데, 우리가 스타터 팩이 있잖아요. 그래서 그걸 쓰겠습니다. 자, 스타터 콘텐트 들어가시고 여기 파티클이거든요. 그럼 여기 아래에 캐스케이드 파티클 시스템이 있어요. 저번 시간에 우리가 나이아가라 시스템을 사용했죠. 캐스케이드는 조금 더 옛날 버전이에요. 네, 한번 써보겠습니다. 자, 나이아가라 파티클 시스템 말고 컴포넌트를 붙일 건데 캐스케이드
자, 얘를 붙이겠습니다. 근데 지금 뭔가 들어와 있는데 설정은 됐는데 아무것도 없죠. 템플릿. 얘를 이제 스모크를 파이어를 찍고 화살표를 누르겠습니다. 그럼 어떻게 되죠? 여기 생겼죠, 원점에. 그래서 얘를 옮겨볼게요. 아, 변화가 없네요. 다시 위치를 조금 옮겨야 될 것 같아요. 가운데로. 한번 크기를 키워볼까요? 막 드라마틱하진 않은데 좀 그럴싸하네요. 자, 한 김에 오케이. 자, 컴파일 누르고 한번 봅시다. 자, 컨트롤 스페이스 누르고 얘를 한번 드래그 드랍 해볼게요. 우리가 만든 거죠. 꽤 그럴싸하네요. 오우야. 위로 살짝 올리겠습니다. 나중에 여기다가 추가적으로 하나를 더 올려도 될 것 같아요. 자, 캐스케이드. 얘는 이제 연기가 되겠죠. 막 연기가 나오고 있어요. 오야, 장난 아니다. 뭔가 아까보다 더 다이나믹해진 것 같지 않나요? 얘로 이제 나중에 무엇을 할 수 있냐면, 우리가 가까이 다가갔을 때 아니면은 위에 이렇게 겹쳤을 때 우리 몸에도 불이 붙는 거를 한번 구현할 수 있을 것 같아요. 자, 이것으로 오늘 강의를 마치겠습니다. 감사합니다.